자주 해요. 저 빼먹지 않고 꾸벅꾸벅 한답니다. 그때 그 말이 절대 그 말이 아니었는데. 그러니까 원래 평소에 하던 양치는 그냥 이제 뭐 친구를 만나기 위해 양치를 하고 학교를 가기 위해 양치를 했다면, 지금은 워너브를 만나기 위해 양치를 한다라는 의미였는데 어떻게 그렇게 됐지? 눈 괜찮아요. 괜찮죠? 그게 왜 그런지 모르겠는데 제가 비빈 것 같아요. 눈 괜찮아요. 괜찮죠? 그게 왜 그런지 모르겠는데 제가 비빈 것 같아요. 이제 자고 일어나서 무의식 중에 제가 엄청 세게 비볐나봐요. 이쪽 눈을 비볐나봐요. 그래서 비벼가지고 그게 좀 상처가 났나? 딱히 막 아프거나 간지럽거나 한 것도 아니고 많이 걱정해 주셔가지고 걱정하지 말라고. 한 번 상처가 나니까 계속 뭐 일어날 때마다 좀 건조할 때마다 계속 빨개지더라고요. 안약을 이제 사가지고 이렇게 꾸준히 넣어주니까 깔끔히 나았습니다. 그러니까 저도 깜짝 놀랐어요. 우리끼리 장난도 쳤었고 뭐가 더 있는데 뭐가 있었더라. 맞아. 근데 제가 만들어낸 거긴 한데 B-R-E-N-D-A-B-C-D-E-F-G 이렇게 장난을 치곤 한답니다. 우리끼리. 왜 안 웃긴데 지금 웃어주시는 거. 본인이 귀여운 거 알아요? 알아요. 저는 스타일이 다르다고 생각합니다. 민현이와 저의 랩은 스타일이 다르다고 생각해요. 둘 다 못하는데.